สวัสดีเจ้า คลิปนี้นะเจ้า ก็มาอู้เถิงเรื่องกำศัพท์ในภาษาเหนือตี้คนทั่วไปฟังแล้วมักเข้าใจ๋ผิดนะเจ้า คลิปนี้ก็ยกมาแหมห้าตั๋วอย่างนะเจ้า ห้ากำ มีกำอะหยังพ่องก็ไปผ่อกั๋นเลยเนาะ วางเก้าอี้ดีๆ หน้อย เดี๋ยวละอ่อนน้อยจะข้องเอา แปลว่า วางเก้าอี้ดีๆ หน่อย เดี๋ยวเด็กเล็กจะสะดุดเอา กำว่าข้อง แปลว่า สะดุด วอกนักแต๊ๆ แปลว่า โกหกเก่งจริงๆ วอก แปลว่า โกหก ขอจ้องเจม ฝนตกแล้ว แปลว่า ขอร่มหน่อย ฝนตกแล้ว จ้อง แปลว่า ร่ม เยียะจะนี่เปิ้นโคนละเน่อ แปลว่า ทำแบบนี้ฉันโกรธแล้วนะ โคด แปลว่า โกรธ บ่ดีอู้จะนั้น มันบ่ดี แปลว่า อย่าพูดแบบนั้น มันไม่ดี อู้ แปลว่า พูด เป๋นใดพ่องเจ้า ลองฝึกฟังและอู้กั๋นนะเจ้า ขอย้ำก่อนนะเจ้าว่าสำเนียงตี้เย้ยใจ๊นี่เป๋นสำเนียงเฉพาะพื้นที่นะเจ้า แต่ละพื้นที่อาจจะใจ๊บ่เหมือนกั๋นนะเจ้า ถ้าชอบคลิปนี้ก็อย่าลืมกดไลก์ กดแชร์ กดติดตาม และก็กดกระดิ่ง จะได้บ่พลาดคลิปใหม่ๆ นะเจ้า แล้วปะกั๋นใหม่คลิปหน้า บ๊ายบาย